안녕하세요! 시원하게 먹으러 가요 매콤하고 맛있네요 액젤리맛 소스도 들어가서 맛있네요 그러니까 간장은 너무 달콤해요 새콤한 맛도 맛있어요 새콤하고 맛있게 먹을 수 있어요 새콤한 맛은 맛이에요 바삭바삭 오븐에 넣어서 먹으면 더 맛있어요 오븐에 넣어서 먹으면 더 맛있어요 참기름이 정말 맛있네요 달콤하고 달콤하고 맛있어요 달콤하고 달콤한 맛 바삭바삭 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 초콜릿 오 winner 오리오 오리오 닭다리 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 매콤달콤달콤 매콤달콤 매콤달콤 매콤달콤